저 멀리 마을에 북적이는 인파를 보며 말없이 창가에 앉아있는 동생을 본 소녀는 안타까운 마음을 금치 못했습니다. 해가 지고 나면 마을에서 매년 열리는 축제가 시작될 터이지만 동생을 데리고 축제를 구경하러 가는 건 무척이나 위험한 일이었기 때문이었습니다. 흉하게 일그러진 눈과 입, 듬성듬성한 머리털, 활처럼 휘어진 등과 비율이 맞지 않는 팔과 다리. 마을의 괴물이라 불리는 소년의 동생은 늘 사람들의 시선을 피해 다녀야만 했고, 어쩌다 사람들과 마주친 경우에는 매번 안 좋은 결과를 불러일으켰습니다. 하지만 만약 사람들이 동생의 존재를 눈치 못 챈다면 소년의 부모가 옆마을에서 열리는 친척의 결혼식에 참석하기 위해 집을 떠나며 절대 동생을 데리고 밖으로 나가면 안 된다는 경고 따위는 잊은 채 어떻게 동생을 데리고 축제를 보러 갈까 골몰하기 시작했습니다. 잠시 후 거적대기로 만든 망토를 몸에 두르고 지프로 만든 가면과 모자로 얼굴을 가린 동생의 모습을 본 소녀는 새를 연상시키는 그 모습에 웃음이 절로 났습니다. 그렇게 소년과 소년의 동생은 마을에서 열리는 축제로 향했습니다. 하늘에 쏘아 올린 폭죽이 어두운 밤하늘을 별처럼 수놓았고, 거리에 줄줄이 이어진 가판대에는 평소 맛볼 수 없는 진귀한 음식들로 가득했습니다. 축제의 들뜬 분위기에 잔뜩 흥분한 소년의 동생은 소년을 끌고 축제 이곳저곳을 누볐고, 소년은 동생에게 잊지 못할 추억을 만들어 주리라 다짐했습니다. 그때 허공에 울려 퍼지는 나팔 소리와 함께 가면을 쓴 광대들이 줄지어 거리를 행진하기 시작했습니다. 경쾌한 음악에 맞춰 춤을 추는 광대들은 마을의 광장으로 구경꾼들을 이끌었고, 소년과 소년의 동생도 구경꾼들을 뒤따라 광장으로 향했습니다. 광장에 도착한 사람들은 마치 약속이라도 한 듯 모닥불 주위를 돌며 춤을 추었고, 소년과 소년의 동생도 사람들과 한데 뒤섞여 춤을 추었습니다. 가면을 쓴 탓에 동생이 어떤 얼굴을 하고 있을지 소년은 알 수 없지만, 가면 뒤에서 들리는 동생의 천진난만한 웃음을 들으며 소년은 기쁜 마음을 감출 수 없었습니다. 그때 너무 흥분한 나머지 앞사람과 발이 뒤엉켜 넘어진 소년의 동생. 순간 들뜬 분위기는 순식간에 싸늘하게 바뀌었고, 소년은 동생의 머리에서 벗겨져 바닥에 나뒹구는 가면을 보았습니다. 다음 날 친척의 결혼식을 마치고 마을로 돌아온 소년의 부모는 거대한 불길이 마을을 휩쓸고 가기라도 한 듯 검게 그을린 마을의 풍경과 마주쳤습니다. 남은 불씨가 타닥거리며 잿빛 연기가 곳곳에서 피어오르고 있었고, 거리에는 시커멓게 타버린 마을의 주민들로 가득했습니다. 동생을 데리고 축제에 가는 건 위험하다고 경고했건만. 그렇습니다. 부부가 막내를 축제에 데리고 가지 못하게 한 건 막내의 안전을 위한 것이 아닌 마을 사람들의 안전을 위한 것이었습니다. 막내의 초인적인 힘을 알고 있던 부부는 위급한 상황과 마주쳤을 때 힘을 제어치 못하는 막내가 사람을 다치게 할까 두려웠던 것이었습니다. 하지만 때는 이미 늦었습니다. 가면이 벗겨져 정체가 탄로난 막내는 순식간에 마을 사람들에게 둘러싸였고, 그들의 시선에서 본능적으로 위험을 느낀 막내는 마을을 순식간에 불바다로 만들었습니다. 그리고 불길에 휩싸인 소년 또한
사건 이후 부부는 막내의 행방을 알 수 없었습니다. 하지만 각지에서 솟아오르는 수상한 불기둥에 대한 소문을 들은 부부는 막내가 살아있다고 확신했고 막내의 마음에 평온이 찾아오는 날이 언젠가 오기를 기도했습니다.